สวัสดีท่านผู้ชม สบายดี สบายดีตอนเที่ยงพี่น้องจ๋า บรรยากาศมืดฝน ลมเย็นๆ บรรยากาศชุ่มฉ่ำ หลังจากที่ฝนตกถนนก็บ่ไงเด้ มันยังซุ่มอยู่ เพราะว่าเมื่อวานนี่ฝนตกแฮงพี่น้อง เดี๋ยวจะพามาดูบ้านสาวหลอย ว่าเสร็จหรือยัง อันนี้จะเป็นงานแก้รีโนเวทจากบ้านหลังเก่า บ้านไม้ กึ่งไม้กึ่งปูนสองชั้น กลายเป็นทรงโมเดิร์น ก็อย่างที่บอกเลยพี่น้อง งานแก้ มันก็สิแก้อยู่นั่นละ แก้ส่วนตรงนั้น แก้ส่วนตรงนี้ แต่มันบ่คืองานเฮ็ดใหม่เด้ งานเฮ็ดใหม่สร้างใหม่เนี่ยมันสิแบบละเอียดกว่าเนาะ มันได้แบบได้ทรง เพราะทุกอย่างมันออกแบบมาแบบนั้น แต่อันนี้เป็นงานแก้ งานรีโนเวทบ้านหลังเก่า แต่ว่าเฮ็ดไปเฮ็ดมาก็เกือบได้ทั้งหลังใหม่เลยอะเนาะ แต่ว่ามันอาจสิบ่ได้แบบคือเก่า เพราะว่างานบ้านทรงเก่ากับบ้านทรงใหม่มันก็สิแตกต่างกัน ซุมื้อนี้เขาเจ้าสิเฮ็ดแบบสมัยใหม่เนาะ ออกแบบห้องนอน ห้องรับแขก ห้องน้ำหยังซี้ สมัยแต่กี้น่ะสิเฮ็ดโล่งเลย เป็นห้องโถงห้องเดียวเลยเนาะ แบบบ่มีห้องแบบนอนห้องแยกชิ้นส่วน แต่อันนี้ก็ยังสิเป็นโครงสร้างอันเก่า แต่ว่าเสาด้านหน้าก็ต่อ ข้างในก็ต่อ แล้วก็มีการฉาบใหม่ มุงหลังคาใหม่ ใส่โครงเหล็กจากที่เป็นโครงไม้ งานหลังคาก็แล้วแล้ว งานฉาบอันเก่าแล้วแล้ว แต่มันสิกลายเป็นมาแก้งานใหม่ทีนี้ ก็คือเขาเจ้าก็เฮ็ดเผื่อไว้เนาะ ความสูงความหยังก็เฮ็ดเผื่อถมพื้นใหม่ เพื่อสิให้มันได้แบบทรงโมเดิร์น อันนี้มันยังติดพื้นอยู่ มันก็กลายเป็นบ้านต่ำ ก็บ่ได้แบบโมเดิร์นเนาะ แต่ว่าตอนนี้เพิ่นก็มาทุบหน้าต่าง ทุบหน้าต่างแล้วก็สิย้ายหน้าต่างขยับขึ้น เพราะว่ามันสูงอยู่ อาจสิได้ถมพื้นพร้อม ด้านหน้าก็สูง ด้านในก็สูง ตอนนี้เขาเจ้าแก้หน้าต่างใหม่ก็ทุบ แต่ว่าหน้าต่างนี่ก็สิได้เปลี่ยนใหม่ ให้มันเข้ากับทรงโมเดิร์นของมันเนาะ จากหน้าต่างไม้เมื่อก่อนก็สิเฮ็ดเป็นหน้าต่างแบบกระจก แบบทรงยาวๆ อะเนาะ ทุบข้างบน อันนี้ช่วงเขาเจ้าพักเที่ยง พักกินข้าว แก้แล้วแก้อีก หน้าต่างก็สิทุบขยับขึ้นพุ้นเด้ ขยับขึ้นเพราะมันต่ำเนาะ อาจสิขยับขึ้นไป แล้วก็ใส่หน้าต่างใหม่อีกรอบ คันแม่นแบบทุบเบิดทั้งหลังแล้วเฮ็ดใหม่เนี่ย มันสิง่ายกว่า แล้วมันสิได้แบบทุกอย่างเนาะ อันนี้มันก็สิเฮ็ดใหม่ก็กลายเป็นเก่าจั่งซี้ เสานี่เขาเจ้าก็ต่อขึ้นเด้ ต่อขึ้น เขตที่ฉาบน่ะ คือต่อขึ้น ต่อขึ้นก็ประมาณเมตร เมตรกว่าๆ เนาะ เมื่อก่อนมันเป็นสองชั้น แต่พอเฮ็ดออกมาแล้วมันก็ อันนี้บันไดก็ทุบเนาะ ทุบแล้วก็ปูเรียบร้อย แต่พอเฮ็ดออกมาแล้วมันก็เฮ็ดห้องนอนบ่ได้ มันก็บ่ได้แบบเนาะ เพราะว่าอันนี้ห้อง 3 คูณ 3 เมตรเนาะ ถ้าเฮ็ดห้องตามล็อกเสามันก็สิแคบ ใส่เตียงนอนเข้าไปก็แทบสิอยู่บ่ได้ แต่ว่าหลังคาหยังได้เฮ็ดแล้วเบิดแล้วเนาะ หลังคารอบนอกรอบในบ้าน แต่เหลือแต่อันนี้งานใหม่ ให้เขาเจ้าปรับตรงนี้ให้ใหม่ แต่พอปรับแล้วพื้นมันก็ต่ำอยู่ดีบัดนี้ คันได้แก้พื้นอีกก็ได้เสียเงินเพิ่ม เว้าง่ายๆ เนาะ แต่มันก็สิใช้งบหลายกว่าสร้างบ้านหลังใหม่อีก เพราะว่าบ้านหลังใหม่เนี่ยมันแบบ มันเฮ็ดทีเดียวจบ อันนี้มันสิแก้ไปเรื่อย แก้ทีละอย่าง แก้หลังคาโครงเหล็ก มาต่อเสาปูนฉาบขึ้นไปอีก มาแก้ข้างบนแล้วมาแก้ข้างล่างเนาะ แต่แก้ข้างล่างมันก็ยังบ่ได้แบบ มันก็อาจสิมาแก้ตรงพื้นได้บัดนี้เนาะ เขาเจ้าว่าเขาอยากให้งามอีหลีก็คือ ปรับระดับพื้นขึ้นอีก เขาเจ้าว่า เพราะมันสูง เขาเจ้าเฮ็ดเผื่อไว้อะ มัน 5-6 เมตร ถ้าปรับขึ้นอีกประมาณ 50 เซน คือถมขึ้นอีก มันก็สิได้แบบเลยบัด ได้แบบทรงโมเดิร์นเนาะ ปรับขึ้น ถ้าได้ถมมันต้องติดกระเบื้องใหม่อีกรอบ ก็สิเมื่อยเติบหนึ่งอยู่ งานด้านนอก แต่ว่าแท้จริงอันเก่ามันก็ มันเก่าแล้วหลายปี ตั้งแต่จำบ่ได้ มันอาจสิ 20 กว่าปีแล้วบ้านหลังนี้ เพราะว่าสาวลอยลาวก็อายุ 26-27 ปีแล้วเนาะ บ้านหลังนี้ตั้งแต่สมัยยายรวยไปเฮ็ดงานอยู่กรุงเทพฯ สร้างบ้านแรกๆ มันกะอันเก่า พื้นที่อันเก่ามันกะร้าวกะหยังแล้วเนาะ นี่ คือมันกะ มันร้าวมันหยังแล้ว อันนี้ก็ต้องเข้าใจเนาะ ก็คือย่านมันเปลืองงบหลาย เว้าง่ายๆ คืออันถ้าสิเฮ็ดหลังใหม่ จ้างทุบจ้างเฮ็ดใหม่เลย มันก็ต้องใช้งบหลาย แบบเฮาก็บ่มีเงินปานนั้นเนาะ ก็เลยแบบอยากต่อเติมรีโนเวทใหม่เล็กๆ น้อยๆ เว้าง่ายๆ งานแก้เนาะ แต่มันก็ไปเรื่อยๆ ก็จักสิว่าจั่งใดพี่น้อง สรุปแล้วมันสิยากกว่าเฮ็ดบ้านหลังใหม่เนาะ เพราะว่าบ้านสมัยเมื่อก่อนกับบ้านสมัยซุมื้อเนี่ยมันก็ มันสิแตกต่างกัน ซุมื้อมันมีแบบให้เลือก อยากได้แบบใด สองห้องนอน สองห้องน้ำ หนึ่งห้องรับแขก หนึ่งห้องครัว แล้วแต่ หรือสามห้องนอนเนาะ บ่คือแต่กี้ แต่กี้สิเฮ็ดแบบง่ายๆ โล่งๆ หลักๆ ก็คือบ่มีแบบ แล้วก็บ่มีช่างเฮ็ดเป็นเนาะ ซุมื้อนี้ช่างสมัยใหม่เขาเจ้าก็เฮ็ดแบบใหม่ๆ ตามยุคตามสมัย แล้วก็อุปกรณ์หยังจั่งซี้เนาะ สมัยแต่กี้มันมีแต่เอาไม้ ซุมื้อนี้เขาหันมาใส่เหล็ก แล้วก็ใส่หลังคาแบบใหม่ สิบ่ใส่สังกะสีเหมือนเมื่อก่อนเนาะ ซุมื้อนี้ก็ใส่เมทัลชีท มีหลายราคาให้เลือก มีแบบกันร้อนกันหยังนั่นนี่เนาะ สรุปก็คือได้มาย้ายหน้าต่างเนี่ยแหละ คือเขาเจ้าย้ายขึ้นเนี่ย จากอันเก่าต่ำนี่ เขาเจ้าสิย้ายขึ้นพุ้น และข้างล่างก็ต้องติดขึ้นไปได้บัดนี้ ติดขึ้นไปเนาะ แต่สิใส่เป็นกระจกให้มันเข้ากับรูปร่างสไตล์ของบ้านโมเดิร์น เพราะว่าประตูเพิ่นก็เป็นกระจกเนาะ คันแม่นได้ถมพื้นขึ้นมาอีกก็สิได้ย้ายกระจกประตูข้างหน้ายับขึ้นข้างบนอีกเด้ ปรับอันเก่าให้มันได้แบบ เสาด้านหน้านะกะ เพิ่นก็ปรับเนาะ ปรับขึ้นอีก เพราะว่าด้านหน้านะ บ่าวหมีเป็นคนนั่นรีโนเวทให้ เมื่อก่อนว่าสิเปิดเป็นร้านขายของ ตอนนั้นหน้าบ้าน แล้วก็ปูคอนกรีตอหย่างนี้ บ่าวหมีเป็นคนลงทุนให้ แต่พอดีบังเอิญแบบบ่ได้เฮ็ด แล้วก็ยกเลิกไปก็ละเนาะ เพราะว่าเพิ่นก็หันมาเฮ็ดยูทูบ แล้วก็เลยบ่ได้เปิดร้านขายของ ตอนแรกบ่าวหมีก็ปรับแต่งหน้าบ้านให้มันเป็นแบบสไตล์บ้านขายของเด้ ตอนนี้ก็รื้อลงไปเบิดแล้ว รื้อลงไปเบิดแล้วก็มาเฮ็ดเป็นบ้านทรงโมเดิร์น ก็ต่อเสาขึ้นไปอีกเด้ ต่อขึ้นไปแบบบ่แม่นเป็นเมตรหมดเนี่ย จากอันเก่าขึ้นไป หลังคาอันเก่า อันเก่าเนี่ยก็รื้อถิ่มเบิด แล้วก็ใส่เหล็กอันใหม่ หลังคาอันใหม่ หลังคาอันเก่าเนี่ยก็บ่ได้ใส่เนาะ สรุปแล้วก็ใส่ตัวใหม่ เฮ็ดแล้วก็ทุบ ทุบแล้วก็เฮ็ดใหม่ มันเป็นงานแก้เนาะ แต่บ้านเพิ่นน่ะ เพิ่นใส่อันก้อนอิฐแดง ก็เลยต้องได้ใส่อิฐแดง หน้าต่างก็เพิ่นไปสั่งแบบใหม่มาแล้วเนาะ ใส่แบบยาวๆ อะแหม บ่ฮู้ว่าเมตร 20 บ่ ใส่เป็นบานน่ะ เพิ่นเจาะไว้แล้ว อันนี้ก็สิได้เจาะเด้นี่ เจาะข้างบน ตัดข้างบนออก แล้วก็ฉาบข้างล่างขึ้นไป แต่บ่ฮู้ห้องนอนสิเฮ็ดแบบใดบัดนี้เนาะ มันก็สิกลายเป็นบ้านโล่ง อันนี้แบบของเพิ่นเลือกเองเด้ แบบของเพิ่นเฮ็ดเอง เบิ่งแน่หน้าบ้าน ถนนบ้านบ่าวหมีน่ะเป็นถนนดินแดง แต่ว่ารถน่ะรถ 10 ล้อ รถพ่วง วิ่งทั้งวัน บ่ว่ารถแก่หินแก่ทราย รถแก่สินค้า อยู่บ้านบ่เป็นตาอยู่เด้ มันติดถนนแล้วขี้ฝุ่นไงง่อง โดยเฉพาะช่วงหน้าแล้งแบบนี้ บ่ค่อยเป็นตาอยู่ หลานก็เป็นภูมิแพ้ รถก็หลายซุมื้อนี่ แต่ว่าเพิ่นก็เฮ็ดบ้านสวนอยู่นาแล้วหลังหนึ่ง ตอนแรกก็บ่าวหมีว่า ถ้าสิเฮ็ดทรงโมเดิร์น ทรงโมเดิร์นน่ะ อีกหลังข้างนอกก็ต้องเฮ็ดโมเดิร์นแบบหลังซ้อนคล้ายคือบ้านบ่าวหมีเนาะ แต่มันอาจสิใช้งบหลายกว่านี้อยู่ แต่ถ้าอยากให้มันออกมาดี แต่ว่าฝั่งนี้มันต้องได้ทุบทะลุฝั่งนั้น ทางนี้ก็เฮ็ดห้องนอน ทางนั้นอาจสิเป็นเฮ็ดห้องโถงซี้เนาะ แต่ว่ามันก็อาจสิใช้งบหลาย เพิ่นก็เลยบ่ได้เฮ็ด เพิ่นก็เฮ็ดแบบของเพิ่นแบบนี้ล่ะ และหลังเก่าก็อาจสิใช้แบบอันเก่า ก็เฮ็ดโครงไม้อันเก่าเนาะ ไว้หม่องจอดรถจอดหยัง เพิ่นก็อยู่กันสองสามแม่ลูกเพิ่นนั่นล่ะ ยายรวย สาวลอย บ่าวออย แล้วก็น้องอลิส แต่ว่าบ้านสวนก็สิเฮ็ดตอนนี้เนาะ มันก็เลยใช้งบหลาย เพราะว่ามันเฮ็ดหลายทาง อันนี้ก็เบิด น่าสิเบิดหลายแสนอยู่เด้เนาะ เพราะซุมื้อนี้กระจกอิหยังก็แพง เหล็กก็แพง ค่าช่างอีกก็สิหลายหมื่นอยู่ ช่างก็สิมาเฮ็ดอยู่นี่ก็สิเป็นเดือนแล้วเนาะ บ้านสวนเพิ่นอยู่นาก็เอาหลังเก่าแล้วไปเฮ็ด ก็สิบ่ใช้งบหลายปานใด คือสิบ่เกินแสน คิดว่า มันก็ขึ้นอยู่ที่สิเฮ็ดงามเฮ็ดขี้ร้ายเนาะ คันเฮ็ดงามตบแต่งก็อาจสิได้ซื้อหลายอย่างมาใส่อีก ก็สิใช้เงินหลายอยู่เนาะ เฮ็ดบ้านหลังหนึ่งนี่ อันนี้แค่รีโนเวทเด้ ก็ยังเบิดหลักแสนแล้วเนาะ ถ้าไปสร้างบ้านหลังใหม่ก็ ถ้าเฮ็ดหลังใหญ่ๆ แน่ก็หลักเกือบล้านพุ้นละ ก็ค่อยๆ เฮ็ดไปเรื่อย ทยอยเฮ็ดไปเรื่อยๆ เนาะ แท้จริงหลังเก่าน่ะก็ปลวกขึ้นเด้นี่ หลังฝั่งอันทางหลังนี่ ปลวกขึ้นคือกัน แต่ว่าเพิ่นก็บ่อยากเฮ็ดทีเดียว มันใช้งบหลาย เพิ่นก็เลยเอาไว้ก่อน เฮ็ดหลังนี้แล้วก่อน อันนั้นอาจสิทยอยเฮ็ดใหม่นำหลังอีก ก็สิได้รื้ออีกได้ฝั่งนั้นน่ะ ก็สิได้เฮ็ดหลังซ้อน ก็สิเฮ็ดโมเดิร์นหลังซ้อน แบบบ้านบ่าวหมีล่ะเนาะ ก็สิได้เฮ็ดนำหลัง อาจสิบ่แม่นปีนี้หรือจั่งใด เพราะว่าปีนี้มันก็เฮ็ดหลายทาง เฮ็ดหลายอย่าง แต่บางมื้อแล้วยายรวยลาวก็เข้ามานอนอยู่ ลาวนอนก็อยู่ห้องนั่นแหละ มันมีห้องนอนห้องหนึ่ง ห้องน้ำห้องครัวอยู่ฝั่งนั้น แต่ว่าช่างเขาเจ้าก็เฮ็ดกับข้าวกินเอง เขาเจ้าพักเที่ยง ข้างนอกมันอาจสิได้แบบ แต่ด้านในมันก็สิเป็น มันบ่ได้แบบเนาะ มันก็สิเป็นห้องโถงเลย มันบ่มีห้องนอนห้องหยังอะ ปรับแก้ไปเรื่อยๆ แต่เขาเจ้าก็เฮ็ดเผื่อไว้ เขาเจ้าว่าเฮ็ดเผื่อไว้ เพื่ออยากถมพื้น พื้นข้างล่างนี่ถมขึ้นเนาะ ถม 50 เซน 70 เซนจั่งซี้ ก็เฮ็ดสูงไว้ เพื่อเจ้าของบ้านเปลี่ยนใจ อันนี้ก็อาจสิเอามาหม่องเก่าหรือจั่งใด เพราะอันนี้ก็หั้งก็เฮ็ดปีก่อนนี่เองเด้ ลุงเลินเฮ็ดปีที่แล้วบ่ บ่อนจอดรถเนี่ยเนาะ คันแม่นเฮ็ดหลังซ้อนแบบโมเดิร์นเลยอะ มันก็สิออกมาดูดีกว่าเก่า แล้วก็สิหลังใหญ่กว่าเก่า แล้วก็สามารถสิเป็นห้องนอนได้หลายห้องนะ คืออย่างว่าแหละ มันก็ต้องอยู่ที่งบเนาะพี่น้อง ค่าใช้จ่าย หลังน่ะก็สิได้รื้อเด้ ข้างหลังน่ะ ใส่โครงไม้อะปวกขึ้น ส่วนใหญ่แทบทุกหลัง บ้านบ่าวหมีก็คิดผิดเด้ ที่บ้านซุมื้อนี่น่ะ ก็เป็นโครงไม้ ตอนแรกก็ ตอนเฮ็ดน่ะก็บ่ค่อยได้มีเงินหลาย ก็เลย ถ้าเอาไม้แล้วก็อาจสิมีไม้เจ้าของอยู่ ก็อาจสิประหยัดงบเนาะ ก็บ่ได้คิดถึงขนาดนั้น บ่ได้คิดเพื่ออนาคต แต่พอเฮ็ดแล้วซุมื้อนี่ก็คิดผิด ถ้าเป็นไปได้ก็อยากเปลี่ยนเป็นหลังโครงเหล็กเนาะ หลังที่สาวแสงอยู่น่ะก็โครงไม้ตอนนี้น่ะปวกกินเบิดแล้ว อาจสิได้เฮ็ดใหม่อีกรอบนั่นแหละ นั่นแหละพี่น้องจ๋า อัปเดตบ้านสาวหลอย ยังไม่จบ ยังบ่แล้วเนาะ ก็มีงานให้แก้เรื่อยๆ แต่บ่ฮู้เพิ่นสิแก้ฮอดไสเด้นี่ รอเบิ่งว่าแก้หน้าต่างแล้วเพิ่นสิให้เขาเจ้าแก้ส่วนใดต่อ หรือสิปรับพื้นขึ้นอีกรอบบ่ หรือจั่งใดเนาะ แต่ว่าช่างเขาเจ้าก็แนะนำแบบนั้น ให้เอาพื้นขึ้นอีกรอบ ให้มันสูงขึ้นกว่าเก่า เพราะอันนี้พื้นติดกับพื้นเลย นั่นแหละพี่น้อง มาวันนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี